মুখ্যমন্ত্রী দেখছিলাম যে হসপিটালে দেখতে গিয়ে বলছিল যে আজকে শুক্রবার ছিল, প্রাক্তন মুখ্যমন্ত্রী বলেছেন শুক্রবারকে ছেড়ে দিতে হয়। কোনো সম্প্রদায়কে কি? দেখুন, ব্যাপারটা হচ্ছে প্রাক্তন মুখ্যমন্ত্রী শুক্রবার নিয়ে অনেক সময় বিভ্রান্তি তৈরি করেছেন। বর্তমান মুখ্যমন্ত্রী সেই শুক্রবার নিয়ে আবার নতুন করে তিনি শব্দ প্রয়োগ করলেন। আমার একদম স্পেসিফিক মুখ্যমন্ত্রীর কাছে আবেদন, যদি কোনো অ্যামেন্ডমেন্ট থাকে, যদি কোনো সংশোধনী রাখার জায়গা থাকে, অ্যামেন্ডমেন্ট করে শুক্রবার থেকে আপনারা বাদ দিয়ে দিন। মিছিলটা রাখলো কারা, প্রতিবাদ করলো কারা, কারা আসলো, কিন্তু একটা বারকে কেন্দ্র করে একটা বিশেষ ধর্মকে টার্গেট করা হচ্ছে, এটা কোনোভাবেই কাঙ্ক্ষিত নয়। কিন্তু প্রশ্ন থেকে যাচ্ছে, এই শিক্ষার্থীদের সমর্থনে, নিটের সমর্থনে দিল্লিতে যে আন্দোলন হচ্ছে তার সমর্থনে গতকাল কলকাতা যে আন্দোলন হয়েছে, অবশ্যই শান্তিপূর্ণ আন্দোলনে আমি পক্ষে ছিলাম, আর থাকবো। কিন্তু একটা প্রশ্ন থেকে যাচ্ছে, আন্দোলনকে কেন্দ্র করে যে কয়েকটি বিক্ষিপ্ত ঘটনা ঘটেছে, সাংবাদিকদের উপরে যে আক্রমণ হয়েছে, এটা কোনোভাবেই সভ্য সমাজ মেনে নিতে পারে না। এটা আমি বিরোধিতা করছি। কিন্তু প্রশ্ন থেকে যাচ্ছে, কারা করছে না করছে তাদেরও চিহ্নিত করা দরকার। অলরেডি আজকে হাউসে রাজ্যের মুখ্যমন্ত্রী কথা বলেছেন, 7টি এফআইআর হয়েছে। কিন্তু আমি অনুরোধ করবো, যারা এর সাথে যুক্ত একটা ওরা ছাড় পায়, কিন্তু নির্দোষ নিরহ ব্যক্তিরা কোন রকম ভাবে না তাদেরকে জড়িয়ে দেওয়া হয়। কারণ মুখ্যমন্ত্রী এটাও স্বীকার করেছেন, যারা হিংসার সাথে যুক্ত না তারা বিজেপির সদস্য, তারা না নিজের সাথে তারা এই আন্দোলনের সাথে যুক্ত, তথা আউটসাইডার রয়েছে, এটা করেছে, এক কথা তিনি বলেছেন। এক কথায় আন্দোলনটাকে গতকালে তিনি ক্লিন চিটও দিলেন যে আন্দোলনকারীরা হিংসার সাথে যুক্ত নয়। আমরা শান্তিপূর্ণ আন্দোলনের পক্ষে ছিলাম, আজই থাকবো। দাদা, ওভারঅল এই যে আন্দোলন চলছে আন্দোলন চলছে নিট নিয়ে সারা দেশ ব্যাপী, কি বলবেন? দেখুন, মুদ্রা ইস্যুটা মারাত্মক ইস্যু, যে নিটের পেপার লিক হওয়ার পরে কতজন ছেলে মেয়েরা সুইসাইড করেছে। কেন্দ্র সরকারের কোন এই বিষয়টা নিয়ে হেলদোল ছিল না। আন্দোলনের তীব্রতা থাকার পরে এখন রাত 12টার দিকে এসে লাইভে বল করছে আমরা এই বিষয়টা কঠিন পদক্ষেপ নেবো, আইন নিয়ে আসবো। আজ থেকে 2 বছর আগে পার্লামেন্টে দাঁড়িয়ে মোদীজি বলেছিলেন যে অলরেডি তখন যখন নিটের পেপার লিক হয়েছিল বলেছিলেন যে আমরা অলরেডি আমাদের আইন আছে, আমরা কঠিন আইনের মাধ্যমে গ্রেফতার করবো। দুরকম কথা হয়ে যাচ্ছে। যে দাবি নিয়ে আন্দোলন করছে সে দাবির সাথে আমি 100% সহমত। যে ধর্মেন্দ্র প্রধানজি পদত্যাগ, তিনি ব্যর্থ হয়েছেন বারবার, তার সরকার ব্যর্থ হয়েছে এই পেপার নিটের পেপার লিক আটকাতে। সুতরাং এই দাবি নিয়ে তাকে পদত্যাগ করতে হবে। কিন্তু অদত্তপূর্ণ কেন্দ্র সরকার তা না করে শান্তিপূর্ণ আন্দোলনে যখন করছে দিল্লি যন্ত্রমন্ত্রে, তখন ছেলেদের উপরে নির্বিচারে লাঠি চালাচ্ছে। এর অভিযোগ আছে পুলিশের ড্রেস পরিয়ে বা পুলিশ সাজিয়ে সিভিলিয়ানদেরকেও এই ছাত্রদের উপরে আক্রমণ না দিয়ে নিয়ে আসার ব্যবস্থা দিল্লি পুলিশ করছে। দেখুন, আমি কোনো মতেই কোন সাংবাদিকরা আক্রমণ নিয়ে আসুক, এটা আমি চাই না। সাংবাদিকদের সংবাদ পরিবেশন নিয়ে অনেক প্রশ্ন আছে, অনেক হলুদ মিডিয়া আছে, গদি মিডিয়া আছে, সেই বিতর্ক আছে। তার জন্য আক্রমণকারী আনতে হবে, তাদেরকে শারীরিক হেনস্থা করতে হবে, এটা আমি পক্ষপাতী নয়। এটা আমি চরম বিরোধী। যারা করেছে তারা শাস্তি পাবে, এটা আমার চাই। কালকে যখন দেখা যাচ্ছে সাংবাদিক হচ্ছে বেশ কিছু দেখুন, যদি এই ধরনের ঘটনা ঘটে থাকে, একজন লিডার হিসাবে, আমি ছোট মতো একজন নেতা হিসাবে, আমি এটাকে কোনোভাবেই পজিটিভ দেখবো না, নেগেটিভ দেখবো। আমার কলকাতা যখন আমাদের পার্টিতে আমরা প্রোগ্রাম করি, আপনারা দেখেছেন অনেকে, আমি সবার শেষে এই জন্যই থাকার চেষ্টা করি। কোন রকম ভাবে আমাদের পার্টির ছেলে না বাইরের দেশে যদি কোনো বিশৃঙ্খলা করাতে চাই, সেটা আমি নজরে রাখতে পারি। যদি এই ধরনের কোন লিডার, আপনি বললেন সিনিয়র লিডার বা যথেষ্ট পরিচিত লিডার দেখে এড়িয়ে গিয়েছে বা অনুষ্ঠানে গিয়েছে, তাহলে কোন গণতন্ত্রের সাংবাদিকদের যে স্তর আছে,
যে জায়গা আছে তাহলে সেটা একটু সংকুচিত করা হচ্ছে, এটা আমি বিরোধিতা করছি। তারা পেপার লিক দিয়ে সোমবার পার্লামেন্টে আজ থেকে 2 বছর আগে অলরেডি মোদীজি বলেছিলেন পার্লামেন্টে দাঁড়িয়ে যে অলরেডি ভারত সরকারের যে কড়া আইন আছে সেই আইন নিয়ে বিচার হবে, আবার নতুন করে আইন নিয়ে আসার প্রয়োজন কি হবে? ব্যাপারটা হচ্ছে সারা দেশে যে উত্তাল অবস্থা, এখন শুধু ছাত্রদের নয় গার্জেনদের আন্দোলনে পরিণত হয়েছে, ফলে দেশের সরকার চাপে পড়েছে, নতুন করে কিছু একটা ড্রামা করছে আর নাটক করছে। দেখুন ব্যাপারটা হচ্ছে কোন আইন নিয়ে আসবে কি নিয়ে আসবে তার থেকে বড় কথা যে শিক্ষামন্ত্রীর আমলে এই দুর্নীতি হয়েছে তিনি আটকাতে পারেননি, সেই শিক্ষামন্ত্রীর আগে পদত্যাগ করাতে হবে। হাউসের ভেতরে বললেন যে গুন্ডা দমন যে এসেছিল সেটা আইনে পরিণত সেই আইন নিয়ে দেখুন ওটা গুন্ডা দমন বিল যেটা আছে পেশা অ্যাক্ট যেটা হচ্ছে সেখানে অলরেডি কলকাতা হাইকোর্টে চ্যালেঞ্জ হয়েছে, মামলাও দায়ের হয়েছে। সুতরাং এটা কিভাবে ইউটিলাইজ করতে পারবে, কিভাবে এই অ্যাক্টগুলো লাগাতে পারবে সেটা এখন দেখার বিষয়। বলছেন যে কড়া ব্যবস্থা নেওয়া হবে এবং যারা অসুস্থ হয়েছে তাদের অভিযোগগুলোকে তারা এফআইআর হিসেবে ট্রিট করা হবে। আমি আই উইটনেস, আমার এমনও পরিচিত লোক আছে যে সেবাশ্রয়ে গিয়েছিলেন চিকিৎসা পরিষেবা নিতে, কিন্তু দুর্ভাগ্য পরিষেবা নিতে গিয়ে তিনি আরো অসুস্থ হয়ে ফিরেছেন, বন্ধ হয়ে গেছেন। আমরা আই উইটনেস আমাকে এসে তিনি বলেছেন তাদের কোনো অভিযোগ হবে। এক নম্বর। দ্বিতীয় কথা, আমি আশা করবো রাজ্যের মুখ্যমন্ত্রীর কাছে এই সেবাশ্রয় নিয়ে একটা তদন্ত কমিটি গঠন করা হোক, তদন্ত কমিটি তদন্ত করে যে জুনিয়র ডক্টর যারা অলরেডি যারা পাঠরত তারা এসে এখানে যারা ট্রিটমেন্ট করছে তাদের বিরুদ্ধে ব্যবস্থা গ্রহণ করো, তাদেরকে জোর করে নিয়ে এসেছে না সহিংসা নিয়েছে সেটা দেখা দরকার। অনেক ঔষধ দিয়েছে, এক্সপায়ার ডেটে দিয়েছে। শুধু তাই নয়, যারা ক্ষতিগ্রস্ত হয়েছে আমি মানবিক সরকারের কাছে আবেদন রাখবো তাদেরকে ক্ষতিপূরণের ব্যবস্থা দেওয়া হোক, আর যারা চিকিৎসা দেবে মানুষকে মেরে ফেলার চেষ্টা করেছে তাদের বিরুদ্ধে সর্বোচ্চ ব্যবস্থা গ্রহণ করা হোক। অন্যথায় শুধুমাত্র হাউসে এসে বলে দেওয়া বা মিডিয়ার মাধ্যমে সার্কুলেট হয়ে যাওয়া তো না সীমাবদ্ধ হয়। কারণ আমরা দেখছিলাম সিগনেচার জাল কেসে প্রথম দিকে সিআইডির কত তৎপরতা এর বাড়ি তার বাড়ি পৌঁছে যাচ্ছে, যতদিন যাচ্ছে সিআইডির তৎপরতা তত কমে গেল। এটা কি আবার নতুন ইস্যু উঠলো নাকি? আর 2 মাস পরে নতুন ইস্যু উঠবে, এগুলো এবার চাপা পড়ে যায়। এই যে ভয়ঙ্কর কর্মকাণ্ড ঘটিয়েছে সেবাশ্রয়ের নামে, এটা পুঙ্খানুপুঙ্খ তদন্ত করার জন্য একটা তদন্ত কমিটি ঘোষণা করা দরকার। আজকে একাধিক পিএসসি যে রিপোর্ট সেগুলোকে জমা দেওয়া হয়েছে এবং তার মধ্যে আমফান করোনা এই সংক্রান্ত বিষয় রয়েছে, আপনার কি মনে হয় এটা একটা বড় দুর্নীতি? অনেক বড় দুর্নীতি হয়েছে, বারবার বলে দিয়েছি। ইউটিলাইজেশন সার্টিফিকেট সঠিক সময় জমা দেয়নি, দিতে পারেনি। 100 দিনের কাজে দুর্নীতি আছে, জল জীবন মিশনের দুর্নীতি বাজারের মধ্যে আছে। এমন কোন ডিপার্টমেন্ট নাই সেখানে তৃণমূলের আমলে দুর্নীতি হয়নি। এখন দেখার বিষয় পিএইচডি রিপোর্টে কেস করেছে, কিছুদিনের মধ্যে আমরা রিপোর্ট হাতে পাবো, সেটার উপরে বর্তমান রাজ্য সরকার কি পদক্ষেপ নেয়। কারণ অনেক কথা বললেও কার্যকরী পদক্ষেপের বিষয়ে কোন না কোনো জায়গায় আমরা দেখছি এই সরকার ধীর গতিতে চলছে। বিশেষ করে তৃণমূলের সর্বোচ্চ যারা বড়িতে ছিল তাদের বিরুদ্ধে অ্যাকশন নেওয়ার ক্ষেত্রে কোন না কোনো ক্ষেত্রে দেখছি আমরা ধীর গতিতে চলছে। থ্যাংক ইউ। हिंदी चला सकता है हिंदी में देखा गया कोलकाता में नीट पेपर लीक को लेकर धरना प्रदर्शन में लगातार जितने भी जर्नलिस्ट थे काफी सारे जर्नलिस्ट को पीटा गया और मुख्यमंत्री शाम को अस्पताल भी पहुंचे थे, वो उनसे मुलाकात भी किया। क्या कहना चाहिए पूरी घटना? आज मुख्यमंत्री सर ने हाउस में प्लेस भी किया, इसके ऊपर चर्चा किया, बोला जिन लोगों ने अटैक किया है वो नीट एग्जाम के साथ ना जुड़े हुए हैं, ना जो सीजेपी को जो नाम का जो पार्टी अभी निकले हैं उनके साथ ना जुड़े हुए हैं, ना ही प्रोटेस्ट के साथ है। उन लोग 3-4 आदमी का भी नाम बोला कि 70 आदमी आइडेंटिफाई हो गए। पहले हम बोलेंगे जो पत्रकार के ऊपर जो अटैक हो रहा है इसके खिलाफ हम है। ऐसे हमारा जो रिपोर्टर्स जो फ्रीडम इंडेक्स है उसमें हम लोग 157 आउट ऑफ 180। ये अच्छा नहीं, हम इतना बड़ा डेमोक्रेटिक कंट्री है, हमारा जो रिपोर्टर्स है उनको तो फ्री एंड फेयर होना चाहिए, देना चाहिए। एक बात। दूसरा बात भी यही है, आपका तो जिम्मेदारी नहीं है, जिम्मेदारी है जो हाउस का, वो लोग जो पॉलिसी बनाता है। लेकिन हम आप लोगों को बोलेंगे, आपके माध्यम से भी आपका हाउस को बोलेंगे
ऐसा काम कीजिए जो आपका जो आदमी फील्ड में काम करे उसके ऊपर कोई मतलब पेश आ जाए। फिर भी हम बोलेंगे जो लोग अटैक किए हैं उनके खिलाफ हमें कभी भी होना नहीं चाहिए। बंगाल में ऐसा कुछ काला भी है जो काल भी गया है, जो संवाददाता के मतलब पत्रकार के ऊपर अटैक किया गया है, हम इसके खिलाफ है। लेकिन एक बात मेरा है, जो लोग इनके ऊपर अटैक किए उनको आइडेंटिफाई करके उनके खिलाफ एक्शन लिया जाएगा। लेकिन मतलब ऑपोजिशन में है कुछ मेरा पर्सनल उसके साथ लड़ाई है, मत घिस के इसके अंदर मत निकालिए। मुख्यमंत्री ने कहा है कि पर्टिकुलर एक डेट के बारे में बताया है कि फ्राइडे, इसी डेट में ये होता है, क्योंकि पिछले पूर्व मुख्यमंत्री ने लगातार ये कहते हुए वो नजर आए थे कि इस शुक्रवार को वो लोग कुछ भी कर सकते हैं। इसके बारे में क्या कहना है? मुख्यमंत्री भी कल इसी के बारे में कहा। फॉर्मर सीएम ममता बनर्जी जी ने भी फ्राइडे को लेके बहुत कुछ अलग सनम बोला था। अभी जो हमारा बंगाल का राजनीति टीम है शुभेंदु अधिकारी जी ने भी सेम बोला। हम एक बात बोलेंगे शुभेंदु अधिकारी जी को, अगर कोई अमेंडमेंट है तो लेके आइए, फ्राइडे को हटा दीजिए। फ्राइडे लेके इतना दिक्कत है, अरे भाई प्रोटेस्ट किसने, रैली को मास रैली को किसने बुलाया? सीजेपी ने बुलाया, थोड़ा और कुछ लेफ्ट उनका जो स्टूडेंट विंग है उन्होंने बुलाया। प्रोटेस्ट में सब लोग आया और हो गया फ्राइडे का खराबी। अब फ्राइडे का अमेंडमेंट का हटा दीजिए, ना रहेगा बस ना रहेगा बस। बीजेपी सरकार 2013 आने से पहले भी पेपर लीक होते थे, उस दौरान किसी भी शिक्षा मंत्री की इस्तीफा नहीं मांगा जाता था। आज शिक्षा मंत्री की इस्तीफा क्यों? देखिए आप 2014 के पहले क्या होता उसके देखिए, इसको आप मत जस्टिफिकेशन कीजिए। लेट मी फिनिश। उस वक्त हम पॉलिटिक्स में नहीं था, आज हम पॉलिटिक्स में आए हैं, हम आज मांग करेंगे। मेरे जैसे लाखों करोड़ों युवा आज रास्ते में उतरे हैं, देख रहे हैं कि इसके मांग कर रहे हैं। मतलब उस वक्त नहीं मांगा गया तो इस वक्त नहीं मांग सकते हो, ये वाला बात अच्छा नहीं है। जो गलत किया उस वक्त जब पेपर लेता वो भी गलत था। उस वक्त जो हमारा जैसे जो युद्ध था उस वक्त उसको मांगना नहीं चाहिए था, नहीं मांगा तो अभी नहीं हम लोग नहीं मांगेंगे। ऐसा उसके साथ उसको देखे, इसे जस्टिफाई मत कीजिए। अच्छा एक सवाल और है कि ये जो रिजल्ट भी निकल गया, छात्र जो है रिजल्ट की तरफ भी जा रहे हैं घूमे, लेकिन ये रिजल्ट निकलने के बाद भी इस तरह का आंदोलन की क्या जरूरत है? देखिए बात क्या है, मुद्दे का आंदोलन है आने वाला। आज का प्रोटेस्ट मतलब यस्टरडे जो खराबी है उसको कितना भरपाई करेंगे उस एक बात है। दूसरा बात है टुमारो क्या होने जा रहा है। आज हम लोग स्ट्रॉन्ग प्रोटेस्ट करेंगे तो आने वाला दिन में तो नीट के जैसे जो जितना भी एग्जाम है, इतना इसके ऊपर जो भी गवर्नमेंट में रहेगा, जो भी शिक्षा मंत्री रहेगा, वो पूरा के पूरा उनका नजरदारी रहेगा। इसी नीट की परीक्षा तो एमसीए के माध्यम से होता है, तो उसका चेयरमैन ज्योति है, तो ज्योति की इस्तीफा नहीं मांगा जा रहा है, लेकिन धर्मेंद्र प्रधान के इस्तीफा मांगा। देखिए नेशनल टेस्टिंग एजेंसी जो है एक है, गवर्नमेंट का बॉडी नहीं है। मैं तो बहुत पहले बोला था, हाउस में चर्चा हुआ था, बंगाल असेंबली हाउस में, ये प्राइवेट ऑर्गेनाइजेशन है, उसको इतना पावर क्यों दिया गया है? पहले मेरा बात है एमटीसी से उसका हटा देना चाहिए, एनटीए से उसको हटा देना चाहिए। इतना बड़ा जो एग्जाम कंडक्ट लोग करते हैं, सिर्फ एक नहीं बहुत सारे एग्जाम कंडक्ट करते हैं। आप देखिए उनका परमानेंट स्टाफ भी 50 के नीचे है, उसको हटा देना चाहिए। देखिए हम तो क्वेश्चन करेंगे सरकार से, हम कोई प्राइवेट ऑर्गेनाइजेशन के हम पहले क्वेश्चन करेंगे सरकार से। पहले सरकार को जवाब देना होगा, क्योंकि सरकार हम नहीं बनाया। आखिरी सवाल आपसे ये है कि प्रधानमंत्री ने सोशल मीडिया में आकर भी वो बताए कि पूरी घटना का जांच किया जाएगा, और फिर भी ये आंदोलन जो है वो चलता हुआ जा रहा है। इसके बारे में है जो शिक्षा मंत्री है उसका रेजिग्नेशन मिल जाएगा तो खत्म हो गया, उनका पहला मुद्दा है। दूसरा बात क्या, प्रधानमंत्री जी ने 2 साल पहले पार्लियामेंट हाउस में बोला था, उस वक्त जब पेपर लीक हुआ था, जो पहले से हमारा देश में सख्त कानून है, इस सख्त कानून को देके हम लोग जो किया उसके खिलाफ उसको अरेस्ट करेंगे। आज 2 दिन पहले लाइव में आके क्या बोला, जो नया सख्त कानून बनाएंगे। फिर दूसरे बार उसे अच्छा दिन के जैसे चुना लगाया, फिर चुना लगाने का बात बोला। ये लास्ट सवाल है, अंतिम सवाल।
कल जो पत्रकारों के ऊपर जो हमला हुआ है देश चौथा आतंक कहा जाता है, कभी उनके तुम लोग भी जाएगा तो क्या हम पत्रकारों को ये बना देगा तो होते इन दोनों को बैठक कर देना चाहिए, जो दल के लोग हमला करते पत्रकारों को उनको बैठक कर देना चाहिए। देखिए आप कैसे बोल सकते हो, अभी तो इन्वेस्टिगेशन ऑफिसर इन्वेस्टिगेट करेगा कौन कौन किया है, कौन दौल से है, कौन क्षेत्र से है, कौन जगह से है, तो अभी बोल नहीं पाएंगे हम लोग। लेकिन आप लोगों के ऊपर जो अटैक है उसके खिलाफ हम है, ये होना नहीं चाहिए। और दूसरा बात, आप लोगों को भी हम एक सजेस्ट करेंगे, आपका जो हाउस है उनको भी बोलिएगा, अभी जो महर है, अभी यंग जनरेशन जिसको लेके चर्चा कर रहा है उसको छोड़ के आप बोल रहे हैं कि कश्मीर का जो है, सॉरी पाकिस्तान का जो है, चाइना का जो है, ये फलाना कंट्री फंडिंग कर रहा है, फलाना कंट्री फंडिंग कर रहा है। आज अब काल का आप ये देखिए, हमारा जो देश का मिनिस्टर ऑफ एक्सटर्नल अफेयर्स मिनिस्टर का जो माउथपीस है, क्या बोला, कोई विदेशी फंडिंग नहीं है। लेकिन मीडिया में क्या चला रहा था, यहाँ फलाना फलाना कंट्री का फंडिंग है। ये भी नहीं होना चाहिए। हमारा देश का लड़का के खिलाफ आप लोग क्यों गलत बातें कर रहे हो, वो जैसे खराब है। और हमारा देश का पत्रकार के ऊपर कोई मार पीट करेगा तो वो भी गलत है। मीडिया कर्मी नहीं चला रहे, मीडिया में आप लोग आंदोलनकारी आकर बोल रहे हैं यहाँ हम लोग फंडिंग हो रहा है। कोई आना शराब अगर बोलेगा तो आप लोग चला देंगे, हम लोग तुमको लाइव तो आके बोल रहे हैं, उसको तो कार्य कर सकते हैं। इसका मतलब बाहर के लोग शामिल, अब एक्सेप्ट कर बाहर लोग शामिल। देखिए मिनिस्ट्री ऑफ एक्सटर्नल अफेयर्स ने ऑलरेडी बोल दिया। एक मिनट